భారంతో ప్రార్థన చేయండి. ఒక చిన్న గదిలో ఒక చిన్న గుంపు ప్రార్థన చేస్తుంది, చాలా చిన్న గుంపు. ఎందుకంటే ఆ రోజుల్లో భయముతో చెదిరిపోయిన రోజులు, బహిరంగంగా కూడుకొని ప్రార్థన చేసే ధైర్యం లేక ఒక చిన్న గదిలో ఒక చిన్న సమూహం ఎలుగెత్తి ప్రార్థన చేయడం మొదలుపెట్టింది. వాళ్ళ ప్రార్థన నామకార్థంగా కాదు, ఆకాశమందు సింహాసనమందు ఆసీనుడైన దేవుణ్ణి కదిలించే స్థాయిలో వాళ్ళు ప్రార్థన చేస్తున్నారు. ఆ ప్రార్థన దట్టమైన ధూపంలా పైకి లేచింది. అక్కడ ఆసీనుడైన దేవుడు ఆ ప్రార్థన మీద మేఘముగా మార్చుకొని దిగి వచ్చాడు. దిగి వచ్చి వాళ్ళు దేని కొరకు ప్రార్థన చేస్తున్నారో, ఎవరి కొరకు ప్రార్థన చేస్తున్నారో వారిని, ఆ ప్రాంతాన్ని దేవుడు దిగి వచ్చి దర్శించాడు. చపలు కొడదామా గట్టిగా, కొట్టాలి గట్టిగా, ఇంకా గట్టిగా. హల్లెలూయా. దర్శిస్తే ఏమైందో తెలుసా? ఎక్కడ దైవజనుడు బంధించబడ్డాడో ఆ బంధకాల యొక్క పునాదులు సహితం దేవుడు కదిలించేశాడు. ఏ తలుపులు బంధించాయో ఆ తలుపులు తనకు తానే తెరుచుకున్నాయి. ఎవరైతే బంధించబడ్డారో వారు విడిపించబడ్డారు. ఇవన్నీ ఎలా జరిగింది? ఒక చిన్న గుంపు ప్రార్థన చేయటం ద్వారా. ఇదే మన విశ్వాసం. నువ్వు కళ్ళు మూసుకొని యథార్థంగా ప్రార్థన చేస్తే ఆ ప్రార్థన దేవుడు అమరుస్తున్న బాంబు లాంటి శక్తి ఎంత గొప్పదంటే, ఎంత బలమైన కార్యాలు చేయటానికైనా దేవుడు ఆ ప్రార్థనని ఒక సాధనంగా మార్చుకోగలడు. హల్లెలూయా. మీ ప్రాంతాల్లో దేవుని సన్నిధిలో వెళ్ళటానికి, ప్రార్థన చేయటానికి అశ్రద్ధ చేస్తున్న వారు దేవుడు మిమ్మల్ని దర్శిస్తున్నాడు. ఈ రోజు నుంచి ఒక నూతన అభిషేకం మన మీదకి దిగి వచ్చును గాక. ఎక్కడ గ్రూప్ ప్రేయర్ మానటానికి వీల్లేదు, ఎక్కడ గొలుసు ప్రార్థనలు మానటానికి వీల్లేదు. దేవుడు మీకు ఇచ్చిన బాధ్యత, ఇట్స్ అన్ మినిమం క్వాలిఫికేషన్. ఇక్కడ మనం మోకరిస్తే ప్రపంచమంతా మనం ప్రార్థన ఆత్మ ద్వారా తిరగగలం. ఆ వరం దేవుడు మనకిచ్చాడు. మన ప్రార్థన ఆసామసి కాదు, యథార్థంగా కన్నీళ్లతో భారముతో నువ్వు ప్రార్థన చేస్తే, ఆ ప్రార్థన బలం అధికమైతే, ఆ ప్రార్థన చేయడానికి సహకారం ఇంకా ఎక్కువగా మార్చబడితే మన కళ్ళ ముందు రిజల్ట్ని చూసే కృప దేవుడు మనకిస్తాడు. చేతులెత్తి ఒకసారి దేవునికి మంచి స్తోత్రం చెప్దామా గట్టిగా.